তুঁই কেনগরি লই যঅ দে? ইমান মানি তো আকিদা। আকিদা কারে হয় দে? রসুলরে বিশ্বাস গরন, অলিরে বিশ্বাস গরন, আঁরা নবীরে বিশ্বাস গরি। আঁরার আকিদা দে নবী কবরে কবরে যায়। যায় না ন যায়? দুশমনে রসুল হয় দে ফটো যায় দে, ফটো। এডে ক্যামেরাম্যান হনঅ আছিল, আঁরার আবু তৈয়ব ফাল্লার ক্যামেরাম্যান আছিল। উগ্গা ফটো যায় দে বলে, ফটো। আঁরার আকিদা দে রসুল সশরীরে মেরাজ শরীফ। ইতারা হয় দে না, এডে কেনে যাইবো, ঘুমত গেইয়ে দে, স্বপনত, স্বপনত। আঁরার আকিদা দে রসুল অদৃশ্য জ্ঞানর মালিক, অর্থাৎ এলমে গায়েব জানে। ইতারা হয় দে গায়েব জানিলে শিরিক অইবো। চাইয়ো, আঁরার আকিদা দে রসুল নূর। ইতারা হয় দে না, ইবা আঁরার ডইল্যা মেডি। ইবা ফায়খানা গরে, ফেস্রাব গরে, আঁডত গেইয়ে, ঘাঁডত গেইয়ে, বিয়া গইজ্যে, শাদি গইজ্যে, ফোয়া অইয়ে, ছা অইয়ে। তাইলে ইনর আকিদা শুদ্ধ আছে না? আকিদা শুদ্ধ আছে না? এই আকিদা শুদ্ধ নাই দে ইতার ইমানও নাই। এতাল্লাই বেঈমান মরিলে ইন্না লিল্লাহ ন হইবে। বেঈমান মরিলে জানাজার নমাজত ন যাইবে। বেঈমান মরিলে মেজানত ন যাইবে। আঁই হইদ্দে না, খোদার কোরআনে হদ্দে, "فلا تقعد بعد الذكرى مع القوم الظالمين." জালেম হইয়ে খোদা ইতারারে। যারা নবীরে বিশ্বাস ন গরে, যারা অলিরে বিশ্বাস ন গরে, যারা মোজেজা বিশ্বাস ন গরে, যারা কেরামত বিশ্বাস ন গরে, আল্লাহ ইতারারে জালেম হইয়ে। অলি আল্লাহ হয় দে যারাত্তে আখেরাতর মইধ্যে হনঅ ভয় নাই, আখেরাতর মইধ্যে হনঅ ভয় নাই। যেন আখেরাত কারে হয়? হয় দে মওতর বিছানাত্তুন যখন যেবার কাছে জান কবজ গরিবার লাগি আজরাইল আইয়নর উঁয়ারে উঁয়ারে, ইবা আজরাইল দেখি ফেলায়, যেবার জান কবজ গরিবো, যেবার জান কবজ গরিবো। আর আঁরা ঢাকদি ফাকদি বইস্যি দে, ইতারা হনঅ আজরাইল দেইখতাম ন। যদি দেইখতাম, ইবারে ফেলাই দুঁর দিতাম দে, এ দুঁরত ফটিকছড়ি ফেলাই, ইয়াকো ফেলাই, বারোইহাট দিতাম। কেনে? আজরাইল আঁরা ন দেইখুম। কিন্তু যেবার জান কবজ গরিবার লাইস্যে, ইবা দেখে না ন দেখে? এই যখন এই আজরাইল চোগে দেইক্যে, তখন বলে আখেরাত শুরু অইয়ে। এবেলা আখেরাতর মইধ্যে শুরু অইয়ে, সহির মইধ্যে এই যে জান্নান কবজ গরিবো আজরাইলে, কঠিন ব্যাপার। ওবা, ইয়ান দি ভয় আছে না নাই? আরে আল্লাহ, হডিল্যা ভয় গইত্তারো নি? আঁর ফঅলে শের ফরে দে, হদে এই সমত আজরাইল দেহনর উঁয়ারে উঁয়ারে রুহ ইয়ান ফুয়াই যায়গই দে, সাত সাগরর ফানি দিলে তৃষ্ণা মিটে না। রুহ এনগরি ফুয়াই যাইবোগই, সাত সাগরর ফানি দিলে তৃষ্ণা মিটতো ন। এই সমত জান কবজ গরিবো দে। লোয়ার টেঁডা গলাই দিয়েরে বলে, নাভির গোড়া ছিঁড়ি তছনছ গরি ফেলিবো। তারফরে টেঁডা ইবা টানি আনতে গালদি বলহত গরি বমি আইবো, নাকদি বমি আইবো, ফায়খানা ফস্রাবর রাস্তা দি হাছরা বাইরিবো, আজরাইলর হছলানি ইয়ান এত কঠিন হছলানি। তে ইয়ান দি ভয় আছে না নাই? হদে, ইয়ান দি আঁরাত্তে ভয় আছে। মগর অলি আল্লাহত্তে ইয়ান দি হনঅ ভয়? আবার ডঁর গরি হঅ না সুবহানাল্লাহ। এই যে বুঝাইতাম চাই। আচ্ছা, মারা গেলাম, গোসল গাসল গরাই, ধোয়াই ফেলাই, বাইর গরি জানাজা ফরি দফন গরি দিল। তই 40 কদম যেত্তে আই ফেলাইবো কবরর ঢাকত্তু, আবার ফরীক্ষা এক্কান আছে না নাই? ইয়ান কি? হদে মালাকাতানে আসওয়াদানে আজরাকানে, দুয়া ফেরেস্তা আইবো দে সুসিক্কা হালা। অথচ ফেরেস্তা সুন্দর ন? হদে সুসিক্কা হালা, এই ফেরেস্তা ইনর চোখ ইবা উলহরির ডইল্যা লাল। এগুনরে দেইলে মাত্তর ভয় ফাই যাইবো গই। আই মাত্তর হইবো দে, "من ربك وما دينك ومن نبيك؟" ফেল গইল্যি, কিয়ামত ফইয্যন্ত ফেল হঅ না, ফেল গইল্যি। আর ফাস গরিবার সময় আছে? শেষ ফরীক্ষা নয় না? ইয়ান দি আঁরাত্তে ভয় আছে না নাই? কিন্তু অলি আল্লাহত্তে ভয় আছে না? না। আচ্ছা, কবরর জগৎ ফার অই গেলাম বই। আরে, হষ্টর ভিতর দি কত কোটি বছর যাইবো, হনঅ হিসাব কিতাব নাই। এনে হদ্দে, "أنا والساعة كهاتين." আল্লাহর মাহবুবে হদ্দে, আঁই হদ্দে কিয়ামত এদ্দুর হাছে, "أنا والساعة كهاتين." এ দুনু আঙ্গুল উগ্গোত্তুন উগ্গো যেদ্দুর হাছে, আঁই নবীর লই কিয়ামত এদ্দুর হাছে। ইয়ান বুঝাইতো চাই যে আঁর কিয়ামত হালি অইবো দে ন, অর্থাৎ আঁর রেসালতর কিয়ামত অইবো, মাঝদি আর হনঅ নবী আইস্তো ন। বড় গরি হঅ সুবহানাল্লাহ। أنا والساعة كهاتين. আচ্ছা, গেল। তাইলে এই ইসরাফিলে ফুঁ দিলি উইট্টুম দে, এডে বলে, ইয়ান হদে আলমে হাশর। হাশরর মইধ্যে বলে সূর্য বলে মাথার উঅরে আইবো দে, এহন 9 কোটি 13 লক্ষ মাইল দূরত্তুন সূর্য ফিট দিয়েরে তাপ দের দে, এসি লাগান ফরের। অয় না নঅ হঅ? তো এসি ছাড়া থাই ন ফারে। আর এই সমত বলে সূর্য মাথার উঅরে আইয়েরে বক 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 ইজিবো দে শরীর, ঘাম ফইত্তে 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 আঁর শরীরর ঘাম দিয়েরে আঁর কানর লতি ফইয্যন্ত ডুবি যাইয়ুম। 70 বর্গ গজ বলে এরিয়া লই ফেলাইবো ঘামে। হায়রে, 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 ইন কেন গরম অইবো ঘামে ইন। এর ভুতর কেন গইজ্জুম? ডর আছে না নাই? অলি আল্লাহ অলত্তে হনো ডর আছে না? সুবহানাল্লাহ। ইয়ান হাশর ইয়ান গেলগই, আবার আইজে আলমে নশর, হিসাব কিতাব, মিজানর ফাল্লা, বদির ফাল্লা ভারি অর না নেকির ফাল্লা ভারি অর, ইয়ান দিয়ো আঁরাত্তে ভয় আছে না নাই? অলি আল্লাহ অলত্তে হনো ভয় নাই। এইভাবে ফুলসিরাত যাইতে গেলাম, ইয়ান আরো কঠিন। 30,000 বছর রাস্তা, চুলুত্তুনও চিউন, তলোয়ারত্তুনও ধার, জাহান্নামর ফিডের উদ্দি গেইয়ে, হায়রে, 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 কেনগরি যাইয়ুম, কেনগরি যাইয়ুম, ভয় আছে না নাই? অলি আল্লাহ তখন ভয়, এইয়ান হই দে, আলা, খবরদার, হুঁশিয়ার, সাবধান, ইন্না আউলিয়াল্লাহি, নিশ্চয় নিশ্চয় আল্লাহর ওলি যারা, লা খাউফুন আলাইহিম ফিল আখিরাতি, আখিরাতে তারাত্তে হনো ভয় নাই, ওয়ালা হুম ইয়াহজানুনা ফিদ দুনিয়া। দুনিয়ার মইধ্যে আঁরাত্তে এক্কান না এক্কান পেরেশানি, এক্কান না এক্কান পেরেশানি আছে না নাই? আল্লাহর ওলি অলত্তে দুনিয়াত হনো পেরেশানি নাই। আল্লাহর ওলি অলত্তে দুনিয়াত হনো পেরেশানি নাই। আঁরা ফাইলে খাই, ন ফাইলে ন খাই। ধনর লোভ নাই, দৌলতর লোভ নাই, বিল্ডিংর লোভ নাই, কেন না? আজি আর আঁরাত্তে চাহিদা এত বেশি বাড়ি গেইয়ে দে, চাহিদা এত বেশি বাড়ি গেইয়ে দে, আঁরার শান্তি নাই। খাইতাম বইলে খাই ন ফারি। আঁরারে ডায়াবেটিসে খাই চুবি ফেলাইয়ে, হার্ট খাই ফেলাইয়ে, ডাক খাই ফেলাইয়ে, ফাক খাই ফেলাইয়ে। ত দৌলত লাইবো, ত দৌলত লাইবো, ত দৌলত লাইবো। আঁরার মইধ্যে মানুষ তিন্নো ধান হাডের নি, আঁই চাইতাম দে ইতারা আছইন নি। বিড়ি তিন বোদা লই গেই, বিড়ি লাইবো বলে। আচ্ছা, গিদি। তই আঁই হইদ্দে বা, হদে হুজুর, এগুলি সব আপনার জমিন? আঁই হইদ্দে অয়, আল্লাহ দিয়ে দিন। হদে হা, আমরা কি পাপ করলাম? বাপর দিনর ভিডেটা ছাড়া আর কিছু নাই। তা হদে ইয়ান পেরেশান ন অইস। তোরার যদি আঁর ডইল্যা দৌলত দিতো, তোরা এ দিনটিয়া হাম গইত্তে আসতি নে? হদে না, ন আইসতাম। তই এহন তোরা যদি হাম ইন ন গইত্তি, আঁই ইন গরাইতাম হারতাই? তে তাইলে কিয়ারে গরাইবাল্লাই দি, কিয়ারে গরিবাল্লাই দি। হদে হুজুর, এই দিক দিয়ে আমরা সুখী। কেন? হদে দেখেন, সারাদিন কাজ করছি, যখন ঘুম গেছি, সারা রাত চলে গেছে, কোনো খবর নাই। আর অন্য ডঁর মানুষ ঘুমাইতে পারে না, সে তার মাথার চিন্তায় বালিশ গরম হয়ে যায়। আমরা সারা রাত ঘুমাই। হুজুর, খাইতাম যখন গেছি, তরকারি যেটা দেন না কেন, সবটা মজা লাগে। কেন? আমার ভুক আছে, আরেকজন নরমেশের ভুক নেই, সে খাইতে পারে না। ও মা জানি আঁত্তুন বড় বয়ানি। আর কথা বুঝছো না? তো আসলে ডঁর হঅ, গরিব হঅ, দুনিয়াত কি কেউ থাইত ফাইজ্জুম? থাইত ফাইজ্জুম ভালা? থাইত ফাইজ্জুম না? তো যদি জঙ্গ বরদ্দ অয়, এই অইতে আজিয়াত্তুন গাউসিয়া কমিটির পতাকা তলে আইয়েরে নিজেরে এত সুন্দর গর, দুনিয়াতও শান্তি পাইবে, আখেরাততও শান্তি পাইবে। আল্লাহ হনো রকমর বেইজ্জত গইত্তো ন, বড় গরি হঅ সুবহানাল্লাহ। হনো রকমর বেইজ্জত গইত্তো ন। আঁরার দুনিয়াত দিয়েরে দে, বেশি গরি দুনিয়া গরিবাল্লাই ন। আঁরার দুনিয়াত দিয়েরে দে, আখেরাতর কাজ গরিবাল্লাই। আর দুনিয়া মাজরাতুল আখিরা। দুনিয়া বলে আখেরাতর খেত খামার, আখেরাতর খেত খামার। যতন আইস্যো, এতন আখেরাতল্লাই কামাই গরো, আখেরাতল্লাই কামাই গরো। এই আখেরাতল্লাই কামাই গরো দে না, বেগ্গুন চার দোয়ানত কিনি বলি অইতে। ইন আখেরাতর কামাই গরো দে না। এক্কান হতা গম গরি খেয়াল গইজ্জো। আখেরাতল্লাই কামাই গরো। মরিলে আমল বন্ধ অই যাইবো, তুই আর নমাজ ফরিত ফারিবে না? ও খবর, নমাজ ফরিত ফারিবে না? রোজা রাখিত ফারিবে না? হজ গরিত ফারিবে না? দান খয়রাত গরিত ফারিবে না? বেগ্গিন এডে। তইলে সুতরাং তুই আখেরাতল্লাই তৈয়ারি ল না। আখেরাতল্লাই তৈয়ারি ল না। এ দুনিয়ার ফাঁকে ফাঁকে যেন নাকি ফজরর নামাজটান ফরি ফেলাইলে, আল্লাহরে বুঝ দি ফেলাইলে। সারাদিন তুই বউফুয়ার ধান্দা গরো, জোহরত তো ইয়ে নামাজটান ফরি ফেলাইলে, আল্লাহরে বুঝ দি ফেলাইলে। কেনে নে? সারা দিন হাম গরো। আসরত তো ইয়ে নমাজসান ফরি ফেলো, আল্লাহরে বুঝ দি ফেলাইলে। মগরিব অক্ত ইয়ে আল্লাহর নমাজসান ফরি ফেলো, আল্লাহরে বুঝ দি ফেলাইলে। তইলে এশার অক্ত ইয়ে নমাজসান ফরি ফেলো, আল্লাহরে বুঝ দি ফেলাইলে। তইলে আঁই সারা দিন 24 ঘন্টার বউ ফোয়ার লাই দি দি, এডে ঘন্টা 2 ঘন্টা নয়, আঁর খোদারে দি দিয়ে না। আর 22 ঘন্টা বেগ্গিন আঁর লাই নয় নে, 22 ঘন্টা বেগ্গিন কার লাই? আঁর লাই। তই অনরা এই নমাজর টাইম অইলে গাফিলতি গরি নমাজসান ন ফরর। এই কি নাম হয় যে দুনিয়া লই, দুনিয়া লই থাকো, বিল্ডিং এক্কান অইলে হদে আরেক্কান, ইয়ান অইলে হদে আরেক্কান, শহর অইলে হদে ঢাকা, ঢাকা অইলে লন্ডন। এইল্লা চাহিদা মিটানি নাই। এই এত বিল্ডিং হডে নিবি অইবো তারা হঅ। চাহিদা এত বাড়ি গিয়ে। এতল্লাই যত বেশি আল্লায় সুখী গইজ্জে আঁরারে, এত বেশি আঁরাত্তু চাহিদা বাড়ি গিয়ে। আর অনরা, ইমাম মাস্টার নুর ইসলাম সাব, আর মাওলানা আবুল কাসেম বা হুজুর, ইতারা বয়স্ক, ইতারা হক, ছোডোকালে ইতারা খুশি আছিল, বিল্ডিং ন আছিল, বেড়ার ঘরত ঘুম গিয়ে, ইতারা খুশি। শীতকালে খেরর টালত ঘুম গিয়ে, ইতারা খুশি। সে এত বিদেশি কম্বল ন তোয়ায়। সকালে ফানি ভাত খাই ইতারা খুশি। দুঁইজ্জা ফেট ভরি ভাত খাই ইতারা খুশি। আঁরার মা অলে আতাশটা ডইল্যা ফিডা বানাইতো, আর তের পুরানা মাইয়াফোয়া অলে। আইজকাইল মাইয়াফোয়া ফিডা বানাইতো না। হদুন গিয়া, হদুন ফারামর কুরো হদুন লইয়া ইয়রি নি কিচ্ছু জানে? কিচ্ছু ন জানে আইজকাইল। দুই ফিডা খাদ্য বাজারত্তুন কিনি। এডিলে শীতকাল শুরু অইলে আঁরার মা অলে আতাশটা ভাত দুই ফিডা খাবাই ফেলি, ঠিক না বেঠিক কও? অইলে, হ্যাঁ? বর্ষাকালে মধু ভাত খাবাই ফেলি। নানান জাতর ফিডা আর নাস্তা খাবাই। তারা কইলজা ভরি খায় এত্তে। তারা কইলজা ভরি খায়। এহন টিঁয়া দেখির দে, উদো টিঁয়া দেখির দে, মজা কিছু ন দেখির। উদো টিঁয়া দেখির দে, মজা কিছু ন দেখির। কথা ঠিক নে? আঁরার মা বাপ অলত্তু চাহিদা ন আছিল এতিক্কিন। ফুস মাস যেত্তে গোলার ধান তুলি ফেলাইয়্যে, কুজ্জাও মারি ফেলাইয়্যে। এলা হদ্দে ফুত, সপ্তাহ 15 দিন, এক মাস হনো মিক্কা বেড়া গই, আঁর ফুতানি বউত মিন্নত গইজ্জে। ওরে খুশি, ওরসে ওরসে, ওরসে ওরসে, ওদিন মাস বিয়াগ্গুন যাই গই। মাইজভান্ডার যাইতাম গই, কেন না? ইয়া হদ্দে না, ধান উডা উডন খোলা থক, জ্বালা তাড়াতাড়ি ফেলাতে হদ্দে, ধান ইউন খোলা বেসবর অই দে। আল্লাহ হদ্দে, "لئن شكرتم لأزيدنكم।" যদি শুকর আদায় গরো, আঁই তোরে আরো বাড়াই দিয়ুম, আরো বাড়াই দিয়ুম। "ولئن كفرتم إن عذابي لشديد।" যদি নিয়ামতরে অস্বীকার গরো, তইলে আঁই তোঁয়াত্তুন হারি লইয়ুম দে, হারি লইয়ুম দে। আঁই তোঁয়ার কিডনি হাই ফেলাইয়ুম, তোঁয়ার হার্ট হাই ফেলাইয়ুম, তোঁয়ার ফেডর মাঝে ফাত্তর জুটাই দিয়ুম। ফেশাব গইত্তে গেলে, গরিতে ন খোয়াইশ গরি। মারি ফেলাইয়ুম, সাইড দি জ্বালাই ফেলাইয়ুম। দৌলত সাগু দে, দৌলতর ফাঁস সাগু যা। দৌলতর ফাঁস সাগু। আস্তাগফিরুল্লাহ। সবর গরো। আল্লাহ দুয়া ফেট ভরি ভাত খাবাইলি। আঁরা বউত সুখী নঅ না? আঁরা পাক্কা ঘরত ঘুম যাইর, ফালাঙত ঘুম যাইর, বিদেশি কম্বলর তলে ঘুম যাইর। আর বাজি তারা কেতা ফুঁ দি দে, আসরত বড়ি দিলি ঠান্ডা অই যাইবো বুলি। কথা ঠিক না কও না? হ্যাঁ? তে আঁরা এই বড় এই ফোয়া, আঁরারে যে শুকুর রাইক্যে আল্লাহ, আঁরাত্তু বেশি শুকুর আদায় গরন দরকার। প্রাইভেট কার লই চলি। আবার যেতারা কার বাদে সিএনজি তে ন দেখে। কথা ঠিক না ঠিক? এক্কা দুরূদ শরীফ পড়ো, সালাতুন ইয়া ওয়া সালাতুন। আচ্ছা, আইয়ো। এই গাউসিয়া কমিটির যে সমস্ত মুরব্বি অল আছে সেজারাত, যেন হুজুর আল্লামা তৈয়ব সাহেব কেবলা, ইবার আব্বাজান আঁরার পীরে মুর্শিদ হযরত সৈয়দ আহমদ শাহ শ্রীকুটি হুজুর, ইবার পীরে মুর্শিদ আল্লামা চৌরবী হুজুর, এডিল্যা যাতে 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 হুজুর গাউসে পাক পর্যন্ত গিয়ে, ঠিক না বেঠিক? আবার গাউসে পাকত্তুন শুরু গরি যাতে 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 আল্লাহর রসুল পর্যন্ত গিয়ে। ইবারে হদ্দে সেজারা। হনে ইবারে কি হদ্দে? সেজারা শরীফ। যিবা আঁর ভাই অলে গাউসিয়া খতম ফইল্যে, 11বি শরীফ ফইল্যে, 12বি শরীফ ফইল্যে, সেজারা শরীফ ফরে না ন ফরে? এরে ইন বেগ্গুন জমানার গাউস অল, বেগ্গুন জমানার গাউস অল। তই আঁর মুর্শিদে করিমে বাইত গরাইয়েরে মাডত হদ্দে, ভাইও, آج سے آپ لوگ حضور غوث پاک کے مرید بن گئے ہیں۔ তোঁয়ারা বেগ্গুন আজিয়াত্তুন গাউসে পাকর মুরিদ, আঁর মুরিদ ন। অর্থাৎ কাদেরিয়া তরিকার যারা সবক পালন গরে, ইন বেগ্গুন বলে গাউসে পাকর মুরিদ। বড় গরি কও সুবহানাল্লাহ। আইয়ো মাওলানা জব্বর সাহেব। আর গাউসে পাক ইবা হন, ফানি লাগতো না, ফানি লাগতো না, ফানি লাগতো না। গাউসে পাক ইবা হন, এক্কা গরি পরিচয় দি। আচ্ছা, গাউসে পাক আঁরা অনরার আকিদাত অন ফরিবো দে আজিয়ার মাহফিলত আছে। হঅ না? আঁরার আকিদা এত্তন ফরিবো দে এডে, কিন্তু আঁরা হুজুররে ন দেখি। এক্কানা বন্ধ গরি দঅন না। ও, এই মোবাইল, ওই চাবি ফরি গিয়ে দে, এক্কানা চাবি খুলি বন্ধ। আচ্ছা, গাউসে পাক যে এই মাহফিলত আছে, ইয়ান এক্কান দলিল, আঁই অনরারে হই। তবে আঁই এর আগে এক্কান হতা হই। অনরা গাউসে পাকরে এই মাহফিলত তঅন্নান চঅন না? চঅন না? হুজুররে এই মাহফিলত তঅন্নান চঅন না? তইলে ফাইবে। ফাইয়্যে দে এডিল্লা দলিল দি। আঁরার ছিপাতলির মৌলা আজিজুল হক আল কাদেরী সাব, বউত বড় মাফর উগ্গা আল্লার বড় অলিও, উগ্গা আলেমও। ইবা উগ্গা বই লেইক্কে, কিতাব। ইবার নাম শানে গাউসুল আজম। ইবার নাম কি? শানে গাউসুল আজম। তে এডে আঁই এক্কান ঘটনা ফরছি, গত সপ্তাত ফরছি। হুজুর গাউসে পাকর এন্তেকালর 100 বছর ফরে, কত বছর হইলাম? 100 বছর ফরে রাজা রঞ্জিত সেন, রাজা রঞ্জিত সেন, ইবার আমলত এই উগ্গা এন্দু বা এন্দুইয়র বউ, মানে বিধর্মী এরি তারা, এন্দু এবং এন্দুইয়র বিবি, দুনো জনে মনে গরন এক্কান বাসার মাইজ্জে বসবাস গরন। তো পার্শ্ববর্তী আরেক্কান বাসার মাইজ্জে বসবাস গরেদ্দে, ইবা বদ আকিদা। বদ আকিদা হইলে বুঝন না ন বুঝন? যাত্তে আকিদা নাই এরি ওয়া। আঁরা হইদ্দে রসুল কবরত যাইতে হদ্দে ন যায়, ফটো যায় দে। আঁরা হইদ্দে রসুল মেরাজ শরীফ সশরীরে গেইয়ে, ইতা হদ্দে ঘুমত গেইয়ে দে। ইনরে হদ্দে বদ আকিদা। এক কথায় ওয়াহাবি। এক কথায় কি? ওয়াহাবি। বদ আকিদা। ইতে বসবাস গরে ডাগদি। তে ইনে এনো এক্কানা হাইজ্জত খারাপ মিক্কে, নজর খারাপ। তে এন্ডে এই এন্দুইয়র বউ বলে অপূর্ব সুন্দর, এন্দুইয়র বউ। এহন ওই বদ আকিদার মানুষ ইবাত্তে এন্দুইয়র বউর ফতি লোভ লইয়ে। হামিশা হামিশা চেষ্টা গরের ইবার ইজ্জত হরণ গরিবার লাই, ন ফারের। আরেক দিন স্বামী স্ত্রী দুনোজন সাজি ফারি ঘোড়া চালাইয়েরে ফাহার উজু যারগই, এক্কানা বেড়াই আইবো দে এরি তারা। ইতে কেনগরি খিয়াল গরি, অস্ত্র শস্ত্র লই, আবাজান, ইতার ঘোড়ার ইতে লই, ইতারার ফিছে ফিছে রওয়ানা গইজ্জে। ইতারা দুনোজন যাইয়েরে যেডে জিরার, হনো এক্কান জাগার মইধ্যে জিরার। ফইলা কথা কৌশল হর, একজন আঁর লয় চলি আইয়ো। তই ওই এন্দুইয়ে হদ্দে, আঁই তোর লয় গেলে আঁর ঘোড়া ইবা চালাইবো হনে, আঁর বিবি তো ঘোড়া চালাই ন জানে। হঅ তইলে ইবারে দি ফেলো আঁর লয়, ইবারে আঁর লয় দি ফেলো। ওই হতা খিয়াল গইজ্জো মাস্টার সাব। ইবারে আঁর লয় দি ফেলো। তে এন্দুইয়েত্তে খাসারা নাই, অন্তরত খাসারা নাই। ইতে দে খাসারাওয়ালা মানুষ এন্দুইয়ে ন জানে। আচ্ছা, হদ্দে, ও বিবি, ইতে যেত্তে ডাকের, তুঁই যাইবা না ইতার লয়? তুই গুরু গুরু গরি হদ্দে, আঁই ইতার লয় ন উইট্টুম। কিয়া? হদ্দে ইন লফর মার্কা। হতা বুঝো না ইয়া? বদ আকিদা মানি বদমাশ, সবসময় বেয়াদবি গরে। বদ আকিদা অইলে তো সবসময় বেয়াদবি। খাসারা কাম ছাড়া ভালা কাম নাই। হদ্দে আঁই ইতার লয় যাইতাম ন। যে ইয়ে নুন্নি। ইতা হদ্দে, অনরা আঁরে বিশ্বাস গরন না, আঁর প্রতিবেশী, আঁর বন্ধু, আঁই খোদার কসম গরি হইদ্দি, অনরার হনো ক্ষতি গইত্তাম ন। অনরা আঁর লয় আইয়ো। তো বউ হদ্দে, এক শর্তে তোঁয়ার ঘোড়াত উইট্টুম। হদ্দে শর্ত ইয়ান কি? আর শর্ত অইলদে, তুঁই হনিক্কারে সাক্ষী মানো, উগ্গা মাইনষরে সাক্ষী মানো, যে আঁরার ক্ষতি গইত্তো ন দে, এডিল্লা উগ্গা মানুষ সাক্ষী মানো। হদ্দে এডে সাক্ষী হডে? হদ্দে ওই মারা গেইয়ে দে 100 বছর অইয়ে। ফঁচি গেইয়ে গই, গলি গেইয়ে গই, ফাডি গেইয়ে গই। দেখুন, ও বদ আকিদা অলর আকিদা হডিল্লা খারাপ ন না। হদ্দে ইবা ফঁচি গেইয়ে গই, গলি গেইয়ে গই, ফাডি গেইয়ে গই, 100 বছর অইয়ে। ইবারে সাক্ষী মানি লাভ কি? হদ্দে না, তোঁয়ার দৃষ্টিতে ইবা মরি গেইয়ে, ইবা ফঁচি গেইয়ে, ইবা গলি গেইয়ে, ইবা ফাডি গেইয়ে, তোঁয়ার দৃষ্টিতে। কিন্তু আঁই এন্দুনি, আঁর দৃষ্টিতে গাউসে পাক সশরীরে জিন্দা। বড় গরি হঅ সুবহানাল্লাহ। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, শাহেনশাহে বাগদাদ। গাউসে পাক সশরীরে জিন্দা, ইয়ান আঁর দৃষ্টিতে। তুঁই ইবারে মানিলে আঁই তোঁয়ার লয় উইট্টুম। এহন ইতে গাউসে পাকরে বিশ্বাস ন গইল্লো, ইতার তো অইবার ফতি এক্কান লোভ আছে, আছে না নাই? ইতে হদ্দে, আচ্ছা, গাউসে পাকরে সাক্ষী গইল্লাম, তুঁই আঁর লয় আইয়ো। মাইয়াফুয়া বিয়া ন গরে, তার লয় উইট্টি। ওমা, তার লয় উইট্টি। তে একবারে ইবারে লছি দি ফেঁচাতে ফেঁচাতে ফেঁচাতে। হদে এনগরি ফেঁচাইতে গেলে লছি দি তোঁয়ার কোঁওর লয় আঁর কোঁওররে। হদে না, ঘোড়া চলিলে বেকওয়াইশ্যা ফরি গেলে এক্সিডেন্টে তুঁই মারা যাইবা। এতাল্লাই এক্কানা দরো গরি ফেঁচাই ফেলাই দি। মার রে মা, গালত এক্কান, এডে এক্কান। হনা বতাকি দলতে গালত এক্কান, এডে এক্কান। এডে আর এডে ঠিক নাই। বাঁচিতে ফেঁচাইয়েরে ঘোড়া চালাই দি। এন্দিয়ার ঘোড়া চলের সমান তালে, সমান তালে চলের কিল্লাই। এন্দিয়া আগদি ন যার, ইতার বউ লইতে তো ডর আছে। বউত ফিছদি ন থাকের, সমান তালে ঘোড়া চলের। আতিক্কে ওয়াইব্বে কি যে জানো নি? ঠাস গরি কোব মাইজ্জে দে, এক কোবে এন্দিয়ার হল্লা ফেলাই দি, বড় গরি হঅ, নাউজুবিল্লাহ। ইয়া, এন্দিয়া ওয়াইব্বে আগে যিন হইয়ে নুর আছে না ইয়া? দুরবা নাই হঅ না? এক কোবে এন্দিয়ার হল্লা ফেলাই দি। ফেলাই দি যারগই। মাইয়াফুয়া ইবে কান্নাকাটি গরের। ইক্কে ইক্কে চার। হদে তুঁই ইক্কে ইক্কে কি চঅদ্দে, হারে চাইতে লাইগ্গো দে? হদে আঁর গাউসে পাকরে চাইদ্দি। হদে গাউসে পাক আইস্তো না, ইবে তো মারা গেইয়্যে। হদে না, আঁর আকিদা, আঁর গাউসে পাক এই মুহূর্তে চলি আইবো, বড় গরি হঅ সুবহানাল্লাহ। এন হইতে দেরি নাই। দেখেদ্দে ফিছদি ঘোড়ার মইধ্যে দুইজন ব্যক্তি, মুখর মইধ্যে মুখ বাঁধা, দুইজন ব্যক্তি শাঁ শাঁ গরিয়েরে অস্ত্র শস্ত্র লইয়েরে চলি আইস্যে। বড় গরি হঅ সুবহানাল্লাহ। আয় মাত্র দুইজনর মইধ্যে একজন ফিছদি, একজন আগদি তো। ফিছদি ইবারে হদ্দে, এই ওয়াইব্বার হল্লা লই ফেলা, ঠাস গরি মার, হল্লা লই ফেলা। ঠাস গরি মারি মাত্র হল্লা ফেলাই দিয়ে ওয়াইব্বার। ফেলাই দিয়ো। আল্লাহ কথা খেয়াল গইজ্জো। মাইয়াফুয়া ইবে তো একা, ঘোড়ার উঅরে ইবে একা ন, একা। তে ইবারে ফিরাইবো কেনে? শরীয়ত। ফিছদি বইস্যে দে যেবে কোব মারি ওয়াইব্বার হল্লা ফেলাই, ইবার কোঁওর বারে বারে তিন্নো সোয়াত দিল। তিন্নো সোয়াত দিয়ে দে বন্ধুর কোঁওরত, তিন্নো সোয়াত দিয়ে দে সফর সাথীর কোঁওরত, কিন্তু ফিরি গেইয়্যে দে ঘোড়া। ফিরি গেইয়্যে দে ঘোড়া দুনুয়া লইয়েরে ফিছা আইয়্যে। আইস্তে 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 এন্দিয়ারে যিয়েন্দি কোব মারি ফেলাই দিয়ে, ইয়েন্দি আইস্যে। আইনর ফরে ফিছদি ইবারে হদে তুঁই নামো। ওই এন্দিয়ার হল্লায় দে ধরে, মিয়াই দঅ। যেত্তে বলে ধরে দে হল্লা মিয়াই দিয়ে, আগদি বইস্যে দে ইবে আঁর গাউসে পাক, আতিক্কা উগ্গা ফুঁ দিয়ে। ফুঁ দিয়নর দেরি নাই। আল্লাহু আকবার হই, এন্দু বলে থিয়াই গেইয়্যে। নারায়ে তাকবীর, নারায়ে রিসালত, নারায়ে গাউসিয়া, শাহেনশাহে মদিনা, হযরত আল্লামা আবুল কালাম বায়ানী সাহেব। ولو ألقيت سري فوق ميت لقام بقدرة المولى تعالي. سلام نور چشم انبیا. আঁর গাউসে পাকে হদ্দে, এডিল্যা মরারে জিন্দা গরত 24,000 কেরামতর ভিতরে ইয়ান একবারে ন্যূনতম কেরামত অইয়্যে দে, হাজার হাজার মানুষ জিন্দা গরি দঅন, ইয়ান গাউসে পাকর একবারে ছোড কেরামত, বড় গরি হঅ সুবহানাল্লাহ। এতাল্লাই কসিদা ফরিবার সমত, আঁর গাউসিয়া কমিটির ভাই অলে 11বি শরীফ ফরিবার সমত, 12বি শরীফ ফরিবার সমত, এই কসিদা ফরে, ولو ألقيت سري فوق ميت لقام بقدرة المولى تعالي. سلام نور چشم. আইয়ো, কি হইর? এহন এন্দিয়া ঘোড়া যিবে আছিল এন্দিয়াতে, ইবে বলে ঘোড়ায় এন্দিয়ারে ফেলাই ন যায়। কিল্লাই? ফেলাই ন যায় দে। মরারে জিঁইতা গইজ্জে। চলো, আঁরা গাউসে পাকর ধর্ম যিবা, ইবা কবুল গরি ফেলাই। ডঁর ডঁর গরি ফরি দি, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। হদে এলা তোঁয়ারা যঅ গই। আঁরার গায় আঁরা যাইগি, তোঁয়ারার গায়। জামাই বউ দুনোজন ঘোড়া দুয়া ফাইয়্যে যঅ গই। যাইয়েরে বাড়িত ফোঁইছ্যে, ওই ওয়াইব্বার ঘোড়া যিবে, ইতার ভাইয়ে অলে চিনের না ন চিনের? যাইয়েরে রাজা রঞ্জিত সেনরে বিচার দিয়ে, রাজা সাব, আঁর ভাইউয়ারে ফুইস্যা আইস্যে, তারা সফর লই গেইয়্যে, আঁর ভাইউয়ারে হডে কতল গরি ফেলাই দিয়েরে, আঁর ভাইয়র ঘোড়া লই আই ফেলাইয়্যে। ইয়ান এব্বারে মিছা কথা ন? আরে মা, এইল্যা মিছা কথা হইত ফারে দে। এইল্যা মিছা কথা হইত ফারে দে। আচ্ছা, ইতারে নিয়িল দে না ইতে গেইয়িল দে? ও ইতে গেইয়্যে দে না ইতারে নিয়্যে দে? ইয়া হদ্দে না আঁর ভাইয়রে লই গেইয়্যে। আগাগোড়া ঘটনা হইয়্যে, জামাই বউ দুনোজনে। এতক্ষণ আঁই যিয়ান হইয়্যি নেরি। রাজা রণজিৎ সিংহে হদ্দে, ই ধরনর ঘটনা ঘইট্যে দে, ইয়ানর প্রমাণ কি দি উপস্থাপন গরিবে, সাক্ষী দেও। দুয়া মানুষ যে আইস্যিল, এত্তুন যেবে ওইবার হল্লা কাইট্যে, ইবে হাড্ডইল্যা লাইগ্যে, ইবারে চিন্নো না? হদে ইবারে চিন্নি কি? হদে এই জমানাত উগ্গা কুতুব আছে। কুতুব ইবার নাম অইয়্যে মজজুব গুলবাহার শাহ। মজজুব গুলবাহার শাহ। আইয়ুন, আইয়ুন, আইয়ুন। মজজুব গুলবাহার শাহ। এই গুলবাহার শাহরে, ইবে এই জমানার কুতুব। ইবারে বাদশায় তোয়াই বাইর গরি ফেলাইয়্যে। বাদশায়, আইয়ো বা, মৌলানা সাব এন্দি বইঠক দও। ওই, ওই। গুলবাহার শাহরে হদ্দে, এই ঘটনা যে ইতারা হইল সইত্য না? হদে সইত্য। হদে ওয়াবির হল্লা হনে কাইট্যে? হদে আঁই কাট্যি। অনে গুলবাহার শাহ হদে, অনরে হনে অর্ডার দিয়্যে? হদে হযরত গাউসে পাক সাইয়েদনা আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা অর্ডার দিয়্যে। ইতারা ইন বেগ্গিন দেখি, তহন এই বলে রাজা রণজিৎ সিংহর উয়ারে কয়েক হাজার হিন্দু অইবো। বেগ্গুনে হুজুর গাউসে পাক 100 বছর ফরে এন্দুই ডাক দিল, সাহায্য গরিবার লাই সশরীরে আইয়্যে দে। এই প্রমাণ যেত্তে গুলবাহার শাহ উপস্থাপন গইজ্জে, কয়েক হাজার হিন্দু বলে একসাথে কলমা ফড়ি দিয়ে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এতল্লা ইবার নাম মহিউদ্দিন জিলানী। ইবে দ্বীনরে জিন্দা গইজ্জে দে গেছে। দ্বীনরে কি গইজ্জে দে? জিন্দা গইজ্জে। তইলে 100 বছর ফরে এন্দুই ডাক দিলে যদি আইত ফারে, আঁরা হুজুরর মুরিদান অলে ডাক দিলে কি আঁর গাউসে পাক এডে আইত ন ফারে না? ওই ডামিশে হদ্দে, আইলে ন দেইক্যে। আচ্ছা, ন দেখস ভালা অইয়্যে। তোর হাঁদত দুয়া ফেরেস্তা আছে না? হদ্দে আছে। ইনর নাম কি? হদে ইনর নাম অইয়্যে দে কেরামান কাতিবিন। আচ্ছা, জীবনত হনোদিন দেইক্যো না? হদে ন দেখি। তো ডামিশ, তোর লয় 24 ঘন্টা গুমোচেতনে দুয়া ফেরেস্তা আছে দে ইন ন দেখস, গাউসে পাকরে চাইবাল্লাই বইলে দেখিলে তুই। ওই এর হতা খেয়াল গইজ্জো? এতল্লা আকিদা মানে ইমান। হন, আকিদা মানে কি? ইমান। ইমান না লইয়েরে যদি দুনিয়াত্তুন যাইত ফারো, তইলে বুঝিলাম দে, আর হনো নিয়ামতর দরকার নাই। নিয়ামত এক্কান এক্কা, ওই মাস্টার নুর ইসলাম সাব তার এহন রথবল গেইয়্যে গই। ইতারা বুড়া বুড়ি অল মসজিদ বেড়ে বইলে হদে, ফলানার বাপ, ওবা মৌলানা সাব, অনরা এডে আইফেলন বাজি। মৌলানা সাব তারা এডে আইফেলন বা। আইয়ো, ওবা মৌলানা আব্দুল খালেক সর বেটা, ওবা মৌলানা শহীদ, অনরা এডে আইয়ো। আলেম অল স্টেজত বইন ফর আইয়ো, আইয়ো বা। ওকে দুরূদ শরীফ ফড়ো, সালাতুন ইয়া। হ্যাঁ। হ্যাঁ। সেক্রেটারি সিদ্দিক সাব আইস্যে, বেগ্গুন আইয়ো, বেগ্গুন আইয়ো। ওই, ইয়ান হতা খেয়াল গরো, আঁই কি হইর। আর লড়াচড়া গইল্লে আঁর হতা লড়ি যাগই। তইলে বুঝাইতাম চাইলাম দে, হুজুর গাউসে পাক, আঁরা মুরিদ অলে ডাক দিলে যে আইয়্যি, ইয়ানর আকিদা তন ফরিবো। আকিদা মানে ইমান, তই ইমান ইয়ান অইয়্যে দে বড় দৌলত। মরিবার সমত বুড়া বুড়ি অল উগ্গা উগ্গা হতা ফারে, এ ভাই, যশ খ্যাতি বউত গইজ্জি, ইসলামপুর ইউনিয়নত জন্মগ্রহণ গইজ্জি, যশ খ্যাতি বউত গইজ্জি, বউত খাই, বউত ফাই। ভাইরে ভাই, এবেলা এক্কানা দোয়া গরিবে দে, ইমান না লইয়েরে যাইবার লাই। কথা ঠিক নে? বুড়া কালা কথা এনসার আর আছে? তই ইমান ইয়ান তুঁই কেনগরি লই যও দে? ইমান মানে তো আকিদা। আকিদা কারে কয় দে? রসুলরে বিশ্বাস গরন, অলিরে বিশ্বাস গরন। আঁরা নবীরে বিশ্বাস গরি। আঁরার আকিদা দে নবী কবরে কবরে যায়। যায় না ন যায়? দুশমনে রসুল হদুক ফটো যায় দে ফটো। এডে ক্যামেরাম্যান হন আছিল, আঁরার আবু তৈয়ব ফাল্লার ক্যামেরাম্যান আছিল। উগ্গা ফটো যায় দে বলে ফটো। আঁরার আকিদা দে রসুল সশরীরে মেরাজ শরীফ গিয়ে। ইতারা হদে না, এডে কেনে যাইবো, ঘুমত গেইয়্যে দে, স্বপনত, স্বপনত। আঁরার আকিদা দে রসুল অদৃশ্য জ্ঞানর মালিক, অর্থাৎ এলমে গায়েব জানে। ইতারা হয় দে গায়েব জানিলে শিরিক অইবো। চাইয়ো, আঁরার আকিদা দে রসুল নূর। ইতারা হয় দে না, ইবা আঁরার ডইল্যা মেডি। ইবা ফায়খানা গরে, ফেস্রাব গরে, আঁডত গিয়ে, গাঁডত গিয়ে, বিয়া গইজ্যে, শাদি গইজ্যে, অইয়ে, অইয়ে। তাইলে ইনর আকিদা শুদ্ধ আছে না? আকিদা শুদ্ধ আছে না? এই আকিদা শুদ্ধ নাই দে ইতাত্তু ইমান নাই। এতাল্লাই বেঈমান মরিলে ইন্না লিল্লাহ ন হইবা। বেঈমান মরিলে জানাজার নমাজত ন যাইবা। বেঈমান মরিলে মেজানত ন যাইবা। আঁই হইদ্দে না, খোদার কোরআনে হদ্দে, ফালা তাকউদ বা'দা যিকরা মাআল কওমিজ জালিমিন। জালেম অইয়্যে খোদায় ইতারারে। যারা নবীরে বিশ্বাস ন গরে, যারা অলিরে বিশ্বাস ন গরে, যারা মোজেজা বিশ্বাস ন গরে, যারা কেরামত বিশ্বাস ন গরে, আল্লাহ ইতারারে জালেম হইয়্যে। এন্দি অলত্তে, এন্দি অলরে ভালাবাসিতে হইয়্যে কিল্লাই? হদ্দে অনর ভালাবাসা ফাইলে ইতে কলমা ফড়ি ফেলাইবো। মওতর 5 মিনিট আগে কলমা ফড়িবার সুযোগ আছে, আছে না নাই? আঁই হইয়্যি ন। হুজুরর চাচার নাম খাজা আবু তালেব। হুজুরর চাচার নাম কি হইলাম? ইবা হযরত মওলা আলী শেরে খোদার আব্বাজান। তে ইবা হুজুররে ফোয়া হালতে বেশি আদর গইজ্যে, ননাই গইজ্যে। কোলত লইয়্যে, কান্দত লইয়্যে। হাজার হাজার মোজেজা নবীর দেইক্যে। এনকি মরুভূমির মাঝদি চাচা ভাইফুত দুনোজন যারগই দি। মারি মা, কিরণ ফরেদ্দে, সূর্যর কিরণে গা ফাড়ি ফেলার। মেল এক্কান আইয়েরে, আঁর নবী যত সাম্মুন মিক্কা যার, মেল ইয়ান সাম্মুন মিক্কা চলের। মেল আইয়েরে ছায়া দিয়ে যে চাচা ভাইফুত। তে ইবার হাঁছে আজরাইল আইস্যে দে নবীয়ে দেখের। ইবার হাঁছে আজরাইল আইস্যে দে নবীয়ে। তো হদ্দে আলী, আঁর চাচা নিজেত্তুন কলমা ন ফড়ে, আঁইয়ে দঅত ন দি। তই তুঁই কিনি তোঁয়ার বাফর হাঁছে যঅ, না বলে আব্বা, অনর হাঁছে বলে আজরাইল আইস্যে, এহন বলে জান কবজ গরিবো। তই আব্বা, আঁর নবীয়ে হদ্দে অনে কলমা আঁই উনি ফান ফড়ি দিলে অইবো, কিয়াত্তুন ফইত্তো ন। হযরত আলী, আঁই একজন উনিলে অইবো। কলমা ফড়ি দঅ, অনে ঐতিহ্য রক্ষা গরন ন ফরিবো না। গেইয়ে গই। এ হতা হই গেইয়ে গই। এ জান কবজ গরি ফেলাইয়ে আজরাইলে। ইবা কোরাইশ বংশর ঐতিহ্য রক্ষা গরিবাল্লাই কলমা ফড়ি ন ফারে। আঁর নবী ফেরেশান অইয়্যে, হইয়্যে টুরো চাচারে, আজিয়া দফন কফন আঁই নিজর আতে গরি ন ফাইজ্জুম, আজিয়া জানাজা ফড়ি ন ফাইজ্জুম। হাঁইত্তে হাঁইত্তে হমর, এই বাবর উগ্গা বুখারীর মাঝে অধ্যায় আছে, বের হয় দে, বাবু তখফিফুল আযা। তে এর মধ্যে হতা এনে কি হযরত আলী দেখের দে, বাফরে শরীল আগাগোড়া নিরাপদ। যেডিল্লা শোয়াই দিয়ে এডিল্লা অদা অদা আছে, কিন্তু ঠেঙ্গর তাল্লু দুনোয়ানর মধ্যে লাল দুইয়ান আগুনর খরম লাগাই দিয়ে। আগুনর খরম ঠেঙ্গর তাল্লুত। তে হদ্দে আব্বা, অনে হন অবস্থাত আছন? হদ্দে ফুত, আঁই এ হতা জাইনতাম, আঁই কলমা ফড়ি আইস্তাম, হইলজার টুরা ফুড়লে, আঁই ফেরেস্তা দুইয়ে কি হতি নুয়া আছে চেক গরে দে? গাড়িত্তু নামাই নামাই চেক গরে দিয়া। হদ্দে ফেরেস্তা দুয়া আইস্যে। আইয়েরে আঁরে এডদি চেক গরি চাইয়ে, এডদি চেক গরি চাইয়ে। সমস্ত শরীল চেক গরি চাইয়ে দে। হনডদি আজাব দিত ন ফারের। আঁই কলমা ন ফইল্লেও আজাব দিত ন ফারের দে কিল্লা জানো নি? আঁর শরীল ইয়ান আঁর নবীর লই বাইজ্জে দে। আঁর শরীল ইয়ান হার লই বাইজ্জে দে? আঁর শরীল ইয়ান নবীর লই বাইজ্জে দে, আঁই বেঈমান অইলেও আঁরে আজাব দিত ন ফারে। কিন্তু ঠেঙ্গর তাল্লু দুনুয়ান তো নবীর লই ন বাজে। এতাল্লাই ঠেঙ্গর তাল্লু দুনুয়ানর মইধ্যে আগুনর খরম দুইয়ান লাগাই দিয়ে দে। আঁর মাথার মগজ বলে বক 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 ইজের। অ ফুত, আঁই এ হতা জাইনতাম, নবীর কলমা ফড়ি আইস্তাম। ইয়ান হইয়েরে বেশাবেশি কান্নাকাটি গইজ্জে। মওলা আলী শেরে খোদা এই স্বপ্নর হতা রসুলর কাছে বয়ান গইজ্জে। নবীর লই তো বাইজ্জে দে। আঁরার হল্লা বেক গলি গিয়ে তো, দুশমন রসুলরে 1 মিনিট অইলে মানি লইতাম না। আইয়ো কি হইল? সালাতুন ইয়া আইয়ো কি হইতাম চাইলাম, আল্লাহর মাহবুব রসুলে পাক ইমানর দাওয়াত দিদ্দে, আর ইমান কারে হয়, ইমান কারে হয়, ইয়ানর দাওয়াত দিদ্দে। আল্লাহর পেয়ারা রসুল সাহেবে লাওলাক সাল্লাল্লাহু আলাইহি সাল্লামর লই বাইজ্জে দে, কবরত আজাব হমর, যদি মওতর বিছানাত কলমার দাওয়াত দেওনান জায়েজ আছে দে, ইয়ান দেখাইলাম দে। আঁর নবী আলীরে হদ্দে, তোঁয়ার আব্বারে কলমা ফরি দিতো হঅ। এতাল্লাই এন্দু সুদ্দুর অল, যারা বেঈমান, ইতারা মওতর 5 মিনিট আগে যদি কলমা ফরি মরি গিয়ে দে অয়, মেশকাতর হাদিসত আছে, من قال لا إله إلا الله فدخل الجنة। হদ্দে এক ওয়াক্ত নামাজও ফরন ন ফরে, জোহরও ফরন ন ফরে, আসরও ফরন ন ফরে, এই মাত্র কলমা ফরি মারা গিয়ে, ইবা বরাবর বেহেস্তি, বেহেস্তি, বেহেস্তি। من قال لا إله إلا الله فدخل। আর যিবা কলমা ফরি, ইতে কি ইমানদার না? হ্যাঁ, ইমানদার দে, ইতাত্তুন ইমানদার দে। এতাল্লাই তোঁরা ইয়ান বেকইশ্যা লারিলে, ইমান ইতারে ফেলাই যায়গই। আর যদি ইমানদাররে টুরো টুরো গরতে গরতে 70 টুরো গরে, ইমান হনোদিন জুদা ন অয়। যদি ইমান জুদা অইতো, হযরত সৈয়দনা আমির হামজারে 70 টুকরা গইজ্জে, ইমান কি টুকরা অইয়ে না? আজিও ফইজ্জন্ত সৈয়দনা আমির হামজা রাদিয়াল্লাহু তাআলা আনহুর মাজারর মইধ্যে জিয়ারত চলেদ্দে, 24 ঘন্টা জিয়ারত চলেদ্দে। যেহেতু আঁর নবীয়ে যাইয়েরে জিয়ারত গইজ্জে, সাহাবা অলে জিয়ারত গইজ্জে, ইয়ান দি আঁর নবীয়ে ওরস গইজ্জে, সাহাবা অলে ওরস গইজ্জে। সুবহানাল্লাহ। হাজি অল যায় না ন যায়? ওহদর মাজারত যায় না ন যায়? ইন দেখাই দিলে, আঁর ফিছেদি বাঁশ দেখাই দিবে, গাইল দিয়ে। আঁই হারে হাঙ্গির ফোয়া কিনে ওডা গাইল কি দিয়ে দি। আঁই ওয়াজ গরি দে না ঘন্টার ফর ঘন্টা, আঁই হারে হাঙ্গির ফোয়া কিনে? তে গাইল দিয়ে, গাইল দিয়ে হদ্দে গেলে, অত সময় বেক অইনি হনো। সালাতুন ইয়া হুজুর গাউসে পাক, রসুল পাক যে নূর, ইয়ানর দলিল। হুজুর গাউসে পাকে ফন্না ফরাইলে বলে, এই 100 কাতার, 200 কাতার মানুষ মাইক ছাড়া ইয়েত ফরাদ্দে, ফিছর কাতারগুনো যেডিল্লা উনে, সামর কাতারগুনো। তে হদ্দে বা, তোঁয়ারা তাত্তুন বউত দিন ফন্না ফইজ্জো, আজি উগ্গা প্রশ্ন গইজ্জুম না? হয় গরো। হদ্দে আচ্ছা, রব রব কারে হয় হঅ তো? হদ্দে হুজুর, আঁরা তো বাজি গেলাম। হয় কেন? হদ্দে এই দেখিলি, এই নাই, এতাল্লাই ইবার নাম বোরাক। হদ্দে হুজুর, বোরাক ইবার তারিফ প্রশংসা কিতাবত আছে। রফরফর হনো তারিফ প্রশংসা ন ফাই। দলিলে সামাই, শুধু হানে উন্নি দে, বোরাক যিত্তুন যাই ন ফারে, ইত্তুন নবীরে লইয়েরে উগ্গা রফরফ আরশ ফইজ্জন্ত গিয়ে। তে হুজুরে হদ্দে, ইয়ার বাদে আর কিছু হইতে দিতো না, হদ্দে না। হদ্দে তইলে শুনো, রফরফ বেখন, আনার রফরফ, এই জানে, আনার রফরফ, আনার রফরফ, আঁই এরি রফরফ। আঁই অইলাম দে। হদ্দে হুজুর, তইলে আঁরার উগ্গা প্রশ্ন। এনে, এনে, এই যুগর ছাত্র অইলে কঠিন। হদ্দে হুজুর, রসুল মেরাজত গিয়ে দে মক্কা শরীফত্তুন। তনে হনো মক্কা শরীফ ন আইয়ো। রসুল দুনিয়াত্তুন তশরিফ নঅনর 770 হিজরিত অনে দুনিয়াত আইস্যো দে। আর প্রায় 770 বছর ফরে, প্রায় 80 বছর ফরে অনে দুনিয়াত আইস্যো। অনে এডে রফরফ কেন আছিলেন? হদ্দে ইয়ান খোদার কুদরত। রফরফ আঁরে আল্লার নবীয়ে রুর জগতর মইধ্যে খোদাত্তুন খুঁজিয়েনে আঁরে রফরফ বানাই দিয়ে আঁরে। রুর জগতত। 2.5 ঘন্টা গাড়ি চলিবো। 2.5 ঘন্টা। এতাল্লাই এক্কান শহর গরি ফেলাইন নি? আঁর বক্তিয়ার ভাই আইস্যে। যেবার বক্তব্য উনিবেল্লা বড় বড় আলেম অল গরি থাকে। আঁর ডক্টর লিয়াকত আলী সাব আইস্যে। কিছুক্ষণ ফরে আহমদুল্লাহ ফুরকান সাব আইবো। বড় জমজমাট মাহফিল অইবো। আঁর তো কেনা 2.5 ঘন্টা গাড়ি চলিলে আর এক্কান মাহফিলত ফৌঁছবো। আল্লাহু আকবার, আল্লাহু আকবার। যদি আঁই যাইবার আগে আগে উগ্গো প্যাকেট গাড়িত দিবি। আঁই গাড়িত হাইয়েরে মাহফিল গইজ্জুম দে। এডে যাইয়েরে হাইবার টাইম ন আনিলে নাই। চেহারা সুন্দর। আল্লাহু আকবার, আল্লাহু আকবার। তা আঁরা টাইমে টাইমে নমাজ আদায় গরি ফেলি। ইয়ান দি আঁরা ইয়ান দি টাইমে টাইমে নমাজ আদায় গরি ফেলি। এরফরে মাহফিল যথারীতি চলিবো। আঁরার লাই মাশাআল্লাহ সামান্য তবরুকর ব্যবস্থা ফলো গইজ্জি। আর বড় তবরুক অইয়ে দে, ওই অইয়ে দে ফেডর খোরাক। আর ইয়া ওয়াজ নসিহত আলেম অলত্তুন অইতে লাগে কিন্তু রুহর খোরাক। রুহ মরি গিয়ে দিয়ান তাজা অর ইয়া। কেনে ইয়া? মরি গিয়ে দিয়ান তাজা অর। তো বইয়ন, এনে 2-4-10 মিনিটর ভিতর এডে জমাত শুরু অইবো, আঁরা ইয়ান দি নমাজসান ফরি ফেলিম। আশা গরি বেয়ানত্তু উজু আছে, যদি দুই চাইর জনত্তু ন থাকে, এরে এরে যাইয়েরে উজু বানাই ফেলিত ফারিবেন। আঁরা জমাতর সাথে বরাবর টাইমে টাইমে নমাজসান আদায় গরি ফেলাইলে, আঁরার ফিছনে আর হনো বন্যায় থাইকতো ন। সালাতুন ইয়া ইয়ান দে বলে উজু বানাইবার জাগা আছে, ঢুকতে সময় উজু বানানোর ব্যবস্থা আছে। যারাত্তু উজু নাই, আর কোন বইয়ুন, যারাত্তু উজু নাই। তো যাই হোক, আঁই এতক্ষণ যাবত আলহামদুলিল্লাহ, আল্লাহর কাছে তো সবসময় আসি, তকরির গরি। তো যিয়ান ঘটনা বাইর গইত্তে বড় ন বইবেন, বেইমানর সোবত ন যাইবেন, এবাদত বন্দেগি, ইয়ান যার খোয়ালত যেতিন আছে এতিন অয়। যারা বেশ গরি এবাদত গইজ্জে ইমানর সাথে, ইতার দরজা বউত উরে, যারা মাঝিলা এবাদত গইজ্জে ইতার দরজা মাঝিলা, যারা থার্ড ক্লাস এবাদত গইজ্জে ইতার দরজা third class. First class যদি দরজা ফাইতে চঅ, ইমানর উয়ারে উয়ারে আমল গরিবে, আজান দিলে নমাজ ফরিবে, চান উলিলে রোজা রাখিবে, টিয়া ফইসা থাইলে হজ গরি ফেলিবে। নফল এবাদত আছে, ধরন দান খায়রাত গরন, সদকা গরন, ফথদি আঁড়িবার সমত ফথত্তুন কেডা ফেলাই দন, মাইনষর লই হামিশা মাইনষর জাগা জমিন আইল কাড়ি, ফাইল কাড়ি দখল গরন, মাইনষর ভিডা বাড়ি দখল গরন, জুলুম অত্যাচার গরন, ফথঘাটে তোয়াই ফেডাই মাইনষরত্তুন টিয়া ফইসা লুবি লন, এই সমস্ত